పిల్లలకి దగ్గు ఉన్నప్పుడు ఒక 2 స్పూన్ల ఓమ తీసుకొని మెత్తగా నూరుకోవాలి. పొడిలాగా నూరుకోవాలి. ఇలా పొడిలాగా నూరుకున్న ఓమలో కొంచెం వాటర్ పోసుకోవాలి. ఈ వాటర్‌ని దగ్గు ఉన్న పిల్లలకి తాగించాలి. మార్నింగే ఏం తినక ముందుకు తాగిస్తే తొందరగా తగ్గిపోతుంది దగ్గు అనేది. ఈ ఓమరసం బెస్ట్ మెడిసిన్ అని చెప్పొచ్చు. పిల్లలకే కాదు పెద్దవారికి కూడా యూజ్ అవుతుంది ఈ ఓమరసం. థ్యాంక్ యూ ఫర్ వాచింగ్.